ఖమ్మం 3 టౌన్ ప్రాంతంలో యువమోర్చా నాయకుడు బాలినేని సాయిని దారుణంగా కత్తితో హత్య చేశాడు అఖిల్ అనే నిందితుడు. రోడ్డుపై వెళ్తున్న సమయంలో పదే పదే హారన్ కొడుతుండటంతో వాగ్వాదం జరిగింది. హారన్ కొడుతున్న అఖిల్ని పిలిచి వారించాడు. ఈ సందర్భంగా మాట పెరగడంతో అఖిల్పై సాయి చేసుకున్నాడు. దీంతో కత్తితో సాయిని పొడవడంతో అక్కడికక్కడే చనిపోయాడు. మరింత సమాచారం ఖమ్మం నుంచి కదిర్ అందిస్తారు. కదిర్, ఓటు. ఖమ్మంలో బీజేపీ కీలక నాయకుడు 3 టౌన్ ఏరియాకు సంబంధించిన బాలిన సాయి అనే యువకుడికి సంబంధించిన హత్య జరిగింది. అతన్ని రాత్రి అఖిల్ అనే వ్యక్తి మద్యం మత్తులో యువకుడు సర్జికల్ బ్లేడ్తో బాలిన సాయి పైన దాడి చేసినట్టుగా తెలుస్తూ ఉంది. అయితే ఒకరు మృతి చెందారు. అయితే కొంతమందికి దీంట్లో గాయాలైనట్టు కూడా తెలుస్తూ ఉంది. అయితే ఘటన ఖమ్మం నగరంలోని వ్యవసాయ మార్కెట్ సమీపంలో అర్ధరాత్రి పూట జరిగింది. పోలీసులు చెప్తున్న కథనం ప్రకారం నగరానికి చెందిన గుంజా అశోక్, అంగిరేకుల అఖిల్ సుతారి పనులు చేస్తుంటారు. సాయంత్రం పని ముగిసిన తర్వాత ఇద్దరు కలిసి ఒక చోట మద్యం తాగారు. అర్ధరాత్రి ద్విచక్ర వాహనంపై బయలుదేరి అశోక్ను రంగనాయకుల గుట్టలోని అతడి ఇంటి వద్ద దించేసి ప్రకాష్ నగర్లోని తన సొంత ఇంటికి వెళ్తుండగా వ్యవసాయ మార్కెట్ సమీపంలో రోడ్డుపై గుమిగూడిన కొంతమంది అఖిల్ గమనించి హారన్ కొట్టుకుంటూ ముందుకు సాగాడు. అయితే కాసేపటికి ఏదో వస్తువు మర్చిపోయానని గుర్తించి తిరిగి పయనమయ్యాడు. అయితే మళ్ళీ రిటర్న్ వస్తుండగా గుమిగూడిన వ్యక్తుల్లోని కొప్పుల తరుణ్, బాలిన సాయి గుర్తించి అడ్డుగా అతన్ని ఆపి వాగ్వాదం జరిగింది. ఈ క్రమంలో అఖిల్ తన ద్విచక్ర వాహనంలో ఉంది సర్జికల్ బ్లేడ్తో సాయి తరుణ్ పొడవడం జరిగింది. తీవ్రంగా గాయపడిన సాయిని ప్రైవేట్ ఆసుపత్రికి తరలించారు. చికిత్స పొందుతూ అతను మృతి చెందాడు. ఇప్పుడు సాయికి సంబంధించిన కుటుంబీకులు ఉన్నారు, వారితో మనం మాట్లాడే ప్రయత్నం చేద్దాం. ఏం జరిగింది తల్లి? అసలు దేవుడి గుడికి అడిగి పోదామని మా వాళ్ళు అందరు రెడీ అయినరు. అంటే వాళ్ళ ఫ్రెండ్స్ అందరు 8 మంది అంట. ఇప్పుడు సాయి అని బయట నుంచి అరుతాడు. మాకు కూడా వినపడి మేము కూడా ఎమ్మటే లేచినాం. లేస్తే కొంచెం ముందుకు తీసుకొని పోయి మేము పోయేలోపే పొడిచిండు నా కొడుకుని. ఎందుకు రా దేవుడు కాడికి పోయే ముందు గొడవ అన్నందుకు అమ్మ పొడిచిండమ్మ. ఇక ఎమ్మటే దారిలో ఆటోలు వేసుకొస్తుంటే ఊపిరిపోయింది. ఎంతమంది పిల్లలు తల్లి నీకు? 2 కొడుకులు. ఇక్కడికి బీజేపీ శ్రేణులు కూడా చేరుకోవడం జరిగింది. ఈ హత్య జరిగిన తీరుపై ఏమైనా పోలీసులకు ఫిర్యాదు చేయడం జరిగిందా? పోలీసులు ఏమంటున్నారు? సంఘటన జరిగిన వెంటనే పోలీసులు అక్కడికి వచ్చారు. అక్కడ జరిగినటువంటిది ఏంటంటే వాస్తవంగా ఖమ్మంలో గత కొన్ని రోజులుగా కూడా ఖమ్మం మొత్తం కూడా పూర్తిగా యువత మొత్తం కూడా అనేక మంది గంజాయి మత్తులో మునిగి తేలుతూ ఉన్నారు. ఈ సాయి ఇంటి దగ్గర భోజనం చేసి బయటకు వస్తున్నటువంటి సందర్భంలో మోటార్ సైకిల్ పైన వేగంగా పోతున్నటువంటి ఒక యువకుడిని నిదానంగా వెళ్ళండి అని చెప్పడం జరిగింది. వెంటనే అతను బండి వెనక్కి తిప్పుకొని వచ్చి 10 నిమిషాల వ్యవధిలోనే ఇంకొకళ్ళని తీసుకొని వచ్చి కత్తి తీసుకొని దాడి చేయడం జరిగింది. హాస్పిటల్కి తరలిచ్చే క్రమంలో మా బీజేపీ యువమోర్చా మండల అధ్యక్షుడిగా ఉన్నటువంటి సాయి చనిపోవడం జరిగింది. పోలీసు వాళ్ళని ఒకటే డిమాండ్ చేస్తూ ఉన్నాం. గత కొన్ని రోజులుగా ఖమ్మంలో గంజాయికి ఒక కేంద్రంగా మారింది, యువత మొత్తం కూడా గంజాయికి బానిసలయ్యారని చెప్పి అనేక ఆరోపణలు వస్తున్నా కానీ పోలీస్ శాఖ స్పెషల్గా ఒక డ్రైవ్ ఏర్పాటు చేసి దీన్ని కంట్రోల్ చేయాల్సింది పోయి ఆ విధంగా చేయకపోవడం వల్ల ఈ యొక్క సంఘటన జరిగింది. కాబట్టి దీనికి పూర్తిగా పోలీస్ శాఖ బాధ్యత వహించాల్సి ఉంటుంది. దీనిపైన దోషులు ఎంతటి వారైనా కఠినంగా శిక్షించాలి. ఇప్పటికే పోలీస్ స్టేషన్కి పోయిన వెంటనే ఎవరైనా యువకులు తప్పు చేస్తే పోలీసులు వాళ్ళని స్టేషన్లో తీసుకుపోయిన వెంటనే టీఆర్ఎస్ బీఆర్ఎస్ నాయకులు వెంటనే పోవటం, వాళ్ళని విడిపించుకొని వెళ్ళిపోవడంతో పోలీస్ శాఖ అంటే ఖమ్మంలో భయం లేకుండా పోయింది. పూర్తిగా ఎవరిపైనైనా దాడి చేయొచ్చు అన్నటువంటి పరిస్థితికి వచ్చింది. ఎవరి ప్రాణాలకు కూడా రక్షణ లేకుండా పోయింది. శాంతి భద్రతలు అనేది పూర్తిగా దెబ్బతినేటువంటి పరిస్థితి ఖమ్మంలో ఈరోజు వచ్చింది. దానికి ఉదాహరణ ఇదే. కాబట్టి ఇప్పటికైనా పోలీస్ శాఖ చాలా కఠినంగా చాలా అప్రమత్తంగా వ్యవహరించాల్సినటువంటి అవసరం ఉంది. ఈ సంఘటన జరిగింది కదా, ఎవరైనా రాష్ట్ర అగ్రనాయకత్వం ఖమ్మం చేరుకుంటుందా? దీనిపైన ప్రత్యేక కమిటీ ఏర్పాటు చేయించి వాటిపైన చర్యలు తీసుకునే అవకాశం ఉంది. రాత్రి ఎంతో భవిష్యత్తు కలిగినటువంటి ఒక యువకుడిని ఈ గంజాయి మాదక ద్రవ్యాల ప్రేరేపిత శక్తులు హత్య చేయడం అనేది చాలా దురదృష్టకరం. 3 టౌన్ యువమోర్చా అధ్యక్షుడిగా సాయి కొనసాగుతూ ఉన్నాడు. పూర్తిగా గంజాయి మత్తులో జోగుతున్నటువంటి యువత చిన్న కారణానికే వచ్చి బలిగొన్నట్టుగా చెప్తా ఉన్నారు. గత కొద్ది సంవత్సరాలుగా మొత్తం ఖమ్మం నగరము చుట్టుపక్కల శివారు ప్రాంతాలు మొత్తం కూడా గంజాయి హబ్గా మారిపోయింది. తెలంగాణ ప్రభుత్వము మద్యపానం మీదనే రెవెన్యూ మీదనే ఆధారపడతా ఉందని చెప్పి బాధపడతా ఉంటే మరొక పక్క ఈరోజు గంజాయి మాదక ద్రవ్యాలు కళాశాల జీవితం నుంచే విద్యార్థులు అలవాటు చేసుకుంటున్న సంఘటనలు అనేక సందర్భాల్లో మీడియా ద్వారా పత్రికల ద్వారా వాటి విషయాల మీద కథనాలు వస్తున్నా స్పందించినటువంటి పోలీసు యంత్రాంగం నిజంగా దురదృష్టకరంగా మనం భావించాలి. ముమ్మాటికి ఇది ప్రభుత్వ హత్యగానే భావించాలి. పూర్తిగా దీనికి ఖమ్మం పోలీస్ కమిషనర్ బాధ్యత వహించాల్సినటువంటి అవసరం ఉంది. ఎందుకంటే గత కొద్ది సంవత్సరాలుగా ఖమ్మం నగరంలో విచ్చలవిడిగా గంజాయి సేవించిన యువకులు విచక్షణారహితంగా పౌర సమాజం మీద దాడి చేస్తున్నారని ఆరోపణలు వస్తూ ఉంటే ఇంతవరకు ఆ దృక్కోణంలో తీసుకున్నటువంటి చర్యలు ఏందో మనకు తెలియదు.
కేటీఆర్ గారు చెప్తుంటారు స్మార్ట్ సిటీలు అని. ఇలా నరేంద్ర మోడీ గారి ప్రభుత్వం ఖమ్మానికి అమృత్ సిటీ ఇస్తే కేటీఆర్ ఇలా దీన్ని ఖమ్మం నగరాన్ని ఇలా అజయ్ గారి ఆధ్వర్యంలో గంజాయి నగరంగా మారుస్తున్నాడు. దీన్ని మేము తీవ్రంగా వ్యతిరేకిస్తూ ఉన్నాం. వెంటనే దీని మీద సమీక్ష జరగాల. జిల్లా కలెక్టర్ ఇక్కడికి చేరుకోవాలా, సిపి ఇక్కడికి చేరుకోవాలా, ఉన్నతాధికారులు సమీక్ష చేయాలా. ఇది ప్రభుత్వ హత్యగా భావిస్తున్నాం. ఆ కుటుంబానికి కూడా ప్రభుత్వం బాధ్యత వహించి ఎక్స్గ్రేషియా ప్రకటించాలని మేము భారతీయ జనతా పార్టీ తరఫున డిమాండ్ చేస్తూ ఉన్నాం. ఇది మొత్తంగా ఇక్కడ ఉన్న పరిస్థితి. వీడియో జర్నలిస్ట్ హర్షత్తో కదీర్, V6 న్యూస్, ఖమ్మం.